বাজান কই বা? ও বাজান। গুন্ডা ফুয়া বাবারও না, ডাকি না নি। ও বাজান। এই গুলামর ফুয়া, গুন্ডা কেনে বে? ও, তুমি অনো নি বা? বইতাছো নি? ও বাজান। ও বা, বুঝছো নি? আমি DSLR কিনতাম বা, বুঝছো নি? ও বা, DSLR বা। তুমি তো চিন্তা নাই রে বা, বুঝছো নি? কিতা বে আদু? তুই কেনে আছলে? আর তুই সেলুলার দিয়া কিতা করতে? ইস রে বা। তুমি বুঝছো নি বা, অত মাঝে দিয়া তারাই তো বুঝছো নি। তে তুই সেলুলার দিয়া কিতা করতে? দূর বা। সেলুলার না বা, DSLR বুঝছো নি? তুমি না জানো না নি? অত না আছিল লকডাউন, ওখানে কিছু শাটডাউন। ইটা তুমি জানো না নি? ও নাটক করমু বা, ও নাটক করি আমি সেলিব্রিটি অই যাইমু। ইটা কিতা কস বে? সিনাল বেটি কি কইবে? ইস রে বা, সিনাল বেটি না রে বা, দূর রে বা, তুমি কিচ্ছু বুঝো না। সেলিব্রিটি, ও, ওগুলো সিনেমা মারে। কিচ্ছু বুঝো না খালি। চার বাজাও, তোমার বাজানে কিছু কাম কাজ দিলে, ভাই, কাম করো কি যাও। ও জান, দিবাইন না, না কইলা কইছি। অফিসের বাচ্চা, করোনায় মানুষ মরিয়া সাফ অইছিল, তুই একজন সেলিব্রিটি অইতে গেলে নিয়ন থাকি। জানি তো, ওখানে তো কইবা, হ্যাঁ, কইবা টেকা না, হ্যাঁ। ইটা আমি কিচ্ছু বুঝি না। টেকা বেশি আর টেকা দেও, আমি DSLR কিনতাম। বলে নিয়ন থাকি, হ্যাঁ? যাও, আমার চোখের থাকি যাও। ওই যে বাচ্চা, ওখান থাকি। দূর, একটা সুযোগ খালি দিলে না তুমি। বুঝছো নি?